หลวงพ่อได้นิมิตเห็น สิเชื่อบ่เชื่อก็แล้วแต่ เห็นพญานาคองค์ขาว เพิ่นเลื้อยมาจากตะวันออกหน้าวัด มันก็ไปลงในสระนั่นละ ที่ในการสร้างองค์พญานาค ปู่อนันตนาคราชเพิ่นก็ขอมาอยู่ ขอมาอยู่นำ ก็อยู่ โอ้ย แฮ่งดีแล้ว ปู่ใหญ่มาอยู่นำ กุดน้ำเที่ยง ต้องมีพญานาคอยู่กลางสระ มันจั่งสิสมชื่อกับว่ากุดน้ำเที่ยง เกลังประมาณเมตร 50 เซน คันบ่ได้เมตร 50 เซนอย่าเฮ็ด ก็เลยเฮ็ดตามความประสงค์ของเพิ่น บัดนี้ลีลาของการเลื้อยของเพิ่น ก็เลยเฮ็ดแบบเลื้อยตามวิถีแห่งงูใหญ่ เพิ่นบอกให้เฮ็ดจั่งซี้ ก็เลยเฮ็ดตามเพิ่น วัดนี่หลวงพ่อพระครูวิบูลย์สมาธิวัฒน์ รัตน์อุปติสโส ผู้เป็นเจ้าอาวาสองค์ที่ 9 ของวัดโพธาราม เพิ่นมาขอสถานที่ สถานที่หม่องนี้แต่ก่อนมันเป็นป่าอันทินา เป็นที่อันศักดิ์สิทธิ์ สถานที่นี้ให้เป็นสถานที่บำเพ็ญเพียรภาวนาของพ่อแม่ครูบาอาจารย์ เดินทางมาจากสถานที่อื่นๆ แต่ก่อนเป็นที่พักสงฆ์ ปี 2483 เป็นสำนักสงฆ์ จนฮอดปี 2543 จั่งได้ขอตั้งเป็นวัดโดยสมบูรณ์ ในปี 2553 หลวงพ่อจั่งได้ออกมาอยู่ ออกมาอยู่แล้วก็เลยบ่ได้เข้าไปในวัดโพธาราม เป็นวัดที่หลวงพ่อให้กำเนิดเกิดก่อเป็นพระสงฆ์องค์ข้าเจ้า การที่มาอยู่นี่ก็มีหลายสิ่งหลายประการ เนื่องจากปู่เพิ่นมาบอกว่า บัดนี้หลวงพ่อหรือว่าอาจารย์บ่ต้องไปไส ให้อยู่หม่องนี้ อยู่วัดนี้ จะอยู่นำ คำเว้านี่เป็นคำเว้าของปู่เต่า ก็สาธุเพิ่นมาอยู่ ส่วนปู่พญานาค พญานาคน่ะเพิ่นมาจากคำชะโนด ปู่ศรีสุโธกับแม่ศรีปทุมมา เพิ่นมาขออยู่ มาเห็นแล้วเพิ่นก็ลงในกลางสระ ก็เลยเฮ็ด ตอนทำตอนแรกก็เฮ็ดแต่หาง เฮ็ดหางเพิ่นก่อน เฮ็ดหางแล้วปู่ก็เลยว่า คันเฮ็ดหางแล้วโตตนบ่เห็น เขาสิถามหาได้ เฮ็ดจั่งใดเงินบ่มี ก่อนสิได้เฮ็ดนั่น หลวงพ่อได้นิมิตเห็น สิเชื่อบ่เชื่อก็แล้วแต่ หลวงพ่อนิมิตเห็นพญานาคองค์ขาว เพิ่นเลื้อยมาจากตะวันออกหน้าวัด ก็บ่ค่อยใหญ่ปานใดดอก ก็สิประมาณจักเมตรเกือบ 2 เมตรนี่ล่ะ ลำโตของเพิ่น มันก็ไปลงในสระ เลยไปถามเพิ่นว่า คือได้มาอยู่หม่องนี้ หม่องนี้เป็นอยู่หม่องเก่าแต่ก่อน นั่นละ ที่ในการสร้างองค์พญานาค เพิ่นบอกว่าตอนแรกอะ ปู่อนันตนาคราชเพิ่นก็ขอมาอยู่ ขอมาอยู่นำ ก็อยู่ โอ้ย แฮ่งดีแล้ว ปู่ใหญ่มาอยู่นำ คิดว่าสิสร้างแบบเพิ่นขึ้นมาจากน้ำอยู่กลางสระเลย เห็นแต่เศียรเพิ่น ขดก็ขึ้นเศียรเพิ่นเลย เพิ่นเลยว่าบ่เอา คันบ่เอาสิเฮ็ดจั่งใดซั่น เอาเบิดโต ก็เลยเฮ็ดปรับปรุงสระใหม่ เลยเฮ็ดเป็นเบิดโตให้เพิ่น ก็เลยเฮ็ดองค์ใหญ่ให้ตามความประสงค์ของเพิ่น ความตั้งใจตั้งแต่มาอยู่นี่ก็ว่าจะเฮ็ดองค์ใหญ่ กุดน้ำเที่ยง ต้องมีพญานาคอยู่กลางสระ มันจั่งสิสมชื่อกับว่ากุดน้ำเที่ยง เกลังประมาณเมตร 50 เซน คันบ่ได้เมตร 50 เซนอย่าเฮ็ด บ่ต้องเฮ็ด เสียเงินซื่อๆ เพิ่นก็เลยเฮ็ดตามความประสงค์ของเพิ่น เพิ่นว่าบ่ต้องเฮ็ดหลายเศียร เฮ็ดเศียรเดียว บัดนี้ลีลาของการเลื้อยของเพิ่น ก็เลยเฮ็ดแบบเลื้อยตามวิถีแห่งงูใหญ่ เพิ่นบอกให้เฮ็ดจั่งซี้ ก็เลยเฮ็ดตามเพิ่น สร้างแล้วนี่ก็ 14 เดือน เสร็จสิ้นเรียบร้อย ก็วันที่ 13 มิถุนา ได้มาขอบวงสรวงบอกกล่าว วันที่ 13 มิถุนาทุกปีจะต้องมาบอกกล่าว แต่งอ้อยอขันบอกเพิ่น มาถึงครอบแต่ละปี ถึงรอบแต่ละปีก็ต้องมาเสริมบุญบารมีให้ปู่ บอกถึงว่าเป็นปีแห่งการเฉลิมฉลองของทุกปี งานบุญที่จะมีของวันที่ 15 เมษายนนะคะ สงกรานต์ทุกปีก็จะมีกองบวช ปีนี้ก็มีญาติโยมมาปวารณาพระไว้ เพิ่นสิมาบวช ก็สิได้เอาพระพุทธรูปหลวงพ่อลงหดสงรอบบ้าน เพื่อให้มีความซุ่มความเย็น ให้เป็นสิริมงคลของทุกปี บุญทางวัดป่ากุดน้ำเที่ยง นครแสนแก้ว วรรณคีศรีนคร ทางหลวงพ่อก็ตั้งจิตตั้งใจว่าจะเฮ็ดทุกปี ในการเสริมสร้างบุญกุศล 15 ลงบุญ 16 ก็สิเป็นบวช ทำบุญอุทิศส่วนบุญกุศลให้เปตุชน ให้เจ้ากรรมนายเวร เจ้าวัดเจ้าวา หลวงพ่อหลวงปู่หลวงตา เทพไท้เทวา ขอบุญกุศลทั้งหมดทั้งมวล บ่ว่าจะเป็นองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เจ้าที่เจ้าฐาน บุญของพ่อของแม่ของญาติของโยมก็มาร่วมกันเป็นพละเป็นปัจจัยเสริมสร้างบุญบารมีในบุญปีใหม่ เริ่มศักราชใหม่ ก็ขอเรียนเชิญเจริญพ พรญาติโยมที่คุ้นเคยหรือว่าฮู้จักทางวัดป่ากุดน้ำเที่ยง มาร่วมการร่วมงาน ก็ขอให้อยู่ดีมีสุขทุกท่านทุกคน ทุกตนทุกนาม หายทุกข์หายโศกหายโรคหายภัย มีความสุขกายสบายใจ คิดสิ่งใดสมความมุ่งปรารถนา ให้เจริญในหน้าที่การงาน ให้มั่งมีศรีสุขเป็นเศรษฐีมหาเศรษฐี โดยทั่วกันทุกท่านเทอญ